입설 단비 김선우. 2조 해가는 눈 속에서 자기 팔뚝을 잘라 받치며 달마에게 도공부하기를 청했다는데 나는 무슨 그리 독한 비원도 이미 없고 단지 조금 고적한 아침의 그림자를 원할 뿐 아름다운 것에 슬픔을 아는 사람을 만나 밤 깊도록 겨울 숲 작은 움막에서 생나무까지 찢어지는 소리를 들으며 그저 묵묵히 서로의 술잔을 채우거나 비우며 다음 날 아침이면 자기 팔뚝을 잘라 들고선 정한 눈빛의 나무 하나 찾아서 그가 흘린 피로 따뜻하게 녹아있는 동그라한 아침의 그림자 속으로 짚박이 한 마리 종종 걸어 들어오는 것을 지켜보고 싶을 뿐 작은 새의 부리가 붉게 물들어 아름다운 손가락 하나 물고 날아가는 것을 고적하게 바라보고 싶을 뿐 그리하여 어쩌면 나도 꼭 저 나무처럼 파묻힐 듯 어느 흰눈 오시는 날 마다 않고 흰눈을 맞이하여 그득그득 견디어 주다가 드디어는 팔뚝 하나를 잘라들고 다만 고요히 서 있어 보고 싶은 것이다. 작은 새의 부리에 손마디 하나쯤 물려주고 싶은 것이다.